안녕하세요. 반갑습니다. 랭묘입니다. 오늘 살펴볼 키보드는 콕스 CK87 게이트론 키보드입니다. 와우. 출시한 지는 조금 오래되었지만 충분히 매력적인 키보드이기 때문에 개인적으로 만족스럽게 쓰고 있기도 해서 소개를 해드리려고 합니다. 패키지는 깔끔하고 무난합니다. 전면엔 제가 선택한 블랙 디자인이 보입니다. 이제 이것 외에도 다양한 디자인이 있으니 입맛대로 고르시면 됩니다. 옆에는 제가 선택한 축과 뒷면에는 스펙 간단하게 나와 있습니다. 이미 사용하고 있던 키보드다 보니 언박싱이라긴 그렇고 바로 구성품 소개해드리겠습니다. Nice. 먼저 키보드 본체, 키캡 리무버, 청수솔, 매뉴얼 이렇게 들어 있습니다. 이제 키캡 리무버 같은 경우는 와이어형에 청소솔도 상당히 좋습니다. 부드러워요. 이제 키보드 루프가 없는 건 아쉽지만 이 가격에 생각할 수 있는 구성치고는 정말 우수합니다. 이제 키보드 케이블 먼저 패브릭 재질의 1.8m 노이즈 필터 있고 금도 되어 있습니다. 일체형이네요. 케이블이 굉장히 단단합니다. 본체 디자인 봅니다. 우측 숫자 패드가 없는 10케이스 배열이고요. 블랙바디의 그레이 키캡으로 단순하지만 깔끔한 멋을 낸 걸 볼 수 있어요. 방향키 위쪽에 스크롤락과 캡스락 인디케이터 자리 잡고 있습니다. 확인하기는 편하겠네요. 자, 키캡 전에 바닥 먼저 볼게요. 자, 미끄럼 방지 고무 5개가 붙어 있고요. 다리는 2단 조절이 가능합니다. 다리에도 모두 고무 붙어 있네요. 자, 키캡은 OEM 프로파일 높이의 ABS 이중 사출 키캡입니다. ABS 치고는 촉감 괜찮아요. 그리고 폰트는 솔직히 예쁘진 않습니다. 하지만 큼지막하게 적힌 덕분에 LED 온오프 여부와 관계없이 시인성은 아주 좋죠. 그리고 키캡에는 표시가 안 되어 있지만 펑션 조합으로 멀티미디어 기능과 락, LED 제어까지 모두 가능합니다. 편의성도 어쩌. 제가 쓰는 축은 게이트론 황축. 역시 리니어라서 선택했습니다. 돌출 형태의 LED 삽입을 위해서 스위치는 역방향으로 체결이 되었어요. 혹시 이제 키캡 놀이 하실 분들은 OEM 프로파일 아래로는 사용을 피하시는 게 좋겠습니다. 이제 LED 보면서 타건해 볼게요.
깔끔한 소리가 정말 매력적이에요. 도각거리는 소리 외에 다른 잡음은 굉장히 적은 편입니다. 통울림이 없진 않지만 심하지 않고 스테빌라이저도 이 가격대에선 생각하기 어려울 정도로 잡음을 잘 잡았습니다. 가격이 믿기지 않는 퀄리티. 타건감도 가벼운 느낌이 조금 있긴 했지만 굉장히 부드럽고 손에 감기는 느낌입니다. 압력도 부담이 될 줄 알았는데 정말 모두 입을 모아 이야기하는 그대로 적축과 흑축 사이에 부담이 없는 압력이에요. 저압 유저도 고압 유저도 모두 괜찮은 느낌으로 사용하실 수 있을 것 같습니다. 자, 이제 마무리. 콕스 CK87 게이트론 황축 키보드 함께 살펴봤습니다. 가격에 비해 정말로 훌륭한 키보드가 아닌가 싶습니다. 깔끔한 디자인에 괜찮은 구성, 효과적인 잡음 제거와 상상 이상의 타건감까지. 솔직히 저가형 축에 대한 편견이 조금 있었는데 CK87은 그 편견을 깨준 키보드입니다. 이미 후속작들이 여러 가지 나왔지만 지금 쓰기에도 충분히 강점이 있다고 생각해요. 물론 선택은 여러분의 몫. 지금까지 냉묘였습니다. 시청해주셔서 감사합니다. 안녕. 빠이빠이. 따봉!